안녕하세요. 소소입니다. 벌써 2021년이 시작되고 12번의 달이 왔네요. 11번의 달이 얼마나 빠르게 지나갔는지. 여기에는 크리스마스가 벌써 왔어요. 이렇게 크리스마스도 기록해놓고 이제 12월 기록을 한번 해보려고 합니다. 제가 이번 달에는 브이로그 마스라는 거를 한번 해보고 싶었는데 제가 한 3년 전이었나? 했었는데 네, 끝까지 채우지 못하고 해가 넘어갔었어요. 브이로그 마스라는 거는 브이로그 플러스 크리스마스라고 해가지고 매일을 기록을 하는 거거든요. 어드벤트 캘린더를 이제 하나씩 뜯는 것처럼 하루하루를 기록하는 건데 영상으로 블로그를 할까 브이로그를 할까 하다가 우선은 내키는 대로 시작해 보기로 했어요. 그리고 제가 나레이션 이렇게 목소리를 할까? 아니면 자막으로 넣을까? 고민을 했었는데 우선은 그냥 내키는 대로 자막이 필요할 땐 자막, 그리고 말을 하고 싶을 때는 말로 하기로 했어요. 그래서 적어보려고 하는데 우선 저는 12월에 큰 계획은 없어요. 큰 계획이라면 딱 하나. 출산입니다. 네, 제가 제왕절개를 수술을 하게 되었는데 그래서 이날 아기 천사를 만나게 되었어요. 그래서 사실 이 브이로그 마스가 의미가 있을지 그거는 모르겠어요. 왜냐하면 이제 출산을 하고 나면 더 이제 이런 것들을 못 할 테니까. 그래도 힘 닿는 데까지는 한번 시도는 해보고 싶어가지고 시작하게 되었어요. 아기 천사 만나는 날 3박 4일인가 4박 5일인가 였던 것 같은데 3박 4일이면 이날 퇴원인 거죠? 제가 이런 걸 진짜 계산을 못 하는데 쭉 해보면은 3박 4일. 그러면 토요일 날 퇴원을 하는 걸까요? 산부인과에서? 6박 7일이면은 이제 여기서부터 조리원을 계산을 해야 되는 건지 모르겠지만 어쨌든 크리스마스 정도에는 퇴원을 할 것 같습니다. 만약에 3박 4일이면은 이날 아침에 퇴원을 하던가 아니면 이날 퇴원을 할 것 같아요. 그러면 그냥 우선 조리원을 이때로 표시해 두기로 합니다. 이렇게. 그래서 저의 이번 달 큰 키워드는 출산. 건강한 출산이고, 그 다음에 하루를 이제 기록하는 거. 만약에 영상으로가 어렵다면 제가 블로그도 하고 있거든요. 그래서 블로그에다가라도 짧게나마 기록하는 그런 걸 한번 가져보려고 합니다. 아니면 뭐 유튜브 쇼츠라는 것도 있고 하니까. 그리고 출산 좀 이전에 아기가 병원을 가요. 제가 갈 수 있을진 모르겠지만 그래도 일정을 적어보려고요. 그래서 제가 11월은 이렇게 보냈었는데 제가 막 임신 축하 박스라든지 당첨된 것도 많고 또 막 활동하던 육아 서포터즈 같은 것들이 있거든요. 이런 것들을 좀 좋은 성적으로 마무리해가지고 너무나도 기분 좋았던 한 달이었던 것 같아요. 되게 열심히 살았네요. 생각보다. 이거 중간중간에 정말 에피소드들이 많은데 그날그날 기록을 안 해놓으니까 좀 아쉬움이 남는 한 달이었어요. 그래도 빼곡하죠? 이번 달은 좀 기록을 잘 해보는 걸로. 잘하는데. 귤 깠어? 수우가 귤 깠어요? 우와, 잘 깠는데. 오, 수 이거 봐.
불타오른다. 불타오른다 우수. 가자. 아이고. 설마. 이거 뭔데 이렇게 맨날 여기다 틀어? 조그마한 걸 어떻게 저렇게 집어넣냐? 깜깜한데도 주워 먹어. 진짜로? 한 번 더! 아우 신나 신나! 아우 신나 신나! 비행기! 어디? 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 누구야? 아이고. 수미야. 어서. 그래 나 머리 내 깎은 거 같아. 슝 내려봐. 오, 슝. 아빠 바라기. 쳐다보는 거 봐. 업무가 덜 끝났네 할머니가. 인사한 거야? 어, 인사했어 어서? 어서 인사했어? 아 뭐야? 이렇게 귀여워. 그거는 병문무가 더 좋은가 본데? 아니야 너 소개시켜주는 거 대박이다 그거. 대박이다. 아 그러네 다 소개시켜주네. 그지? 왜 텐트가 민문이야? 얼굴이라고. 수호야 이게 뭐야? 꺼내줘? 우와. 이게 있는 거지? 그거 그래도. 귀여워. 미쳤지? 우수 어때?
웃어, 너 거 여기 있어. 이걸로 해야지 여기. 이렇게. 헉, 딱 맞아. 오, 딱 맞아. 무슨 잠깐 빌려줘. 너 거 있잖아. 진짜는 알아봐가지고. 그니까. 망가졌어. 무서워. 이때는 좀. 안 들린다, 안 들린다. 무서워 빌려달라고. 나도 해보자. 이것만 하고 줄게. 저 이거 봐. 네네네네네네네. 공부함이 더 좋은가 봐. 아주 웃기지? 멍하니라고? 크리스마스 만찬. 아주 잘 먹겠습니다. 잘 먹겠습니다. 뭐 하는 거야, 수호야? 너무 웃긴. 안 먹을래? 의사표. 안 먹어. 밥이래. 응. 때로 정한 밥. 15일. 오 얼음도 먹어. 어. 맛있지 우수. 그래야 이하리를 안 하지. 이거? 표정이 왜 저래? 춤춰 춤춰 우수. 춤춰. 아주 공격적이야. 졸기다. 같아. 오. 빵. 빵. 아주 경쾌하구만. 그렇지. 빵. 빵. 귀엽지 수호야 너랑 똑같이 생겼어. 이거 봐 똑같이 생겼지? 오늘 착장이랑 아주 똑같지? 뭐 그래, 뭐 아니 똑같이 하는 거야. 아, 그런 거야? 두 번째 아이템은요. 네, 두 번째 아이템은요. 잔뜩 기대하는 눈치인데. 그러니까. 유도가 안 돼, 쟤는. 뭐 그래? 냠냠냠냠.
닫아줄게. 왜 뒤늦게 하냐고. 아니 너무 찰떡이네. 제가 만든 달력 샘플인데 스티커가 와가지고 한번 붙여보려고. 15일에는 이렇게 붙여주네. 색깔을 더 연하게 해야겠다. 이거 봐. 아이씨, 저게 뭐야? 귀여워. 오소 구경 간다. 무슨 그 뭐야? 귀여워. 뭐 그래? 이렇게 뽑아야겠어. 오 예쁘다. 그치? 응. 이걸 만들었어? 엄마가 만들었다. 13일에 오소 병원 가는 일정. 크리스마스. 그리고 수호 동생 나오는 날. 그리고 이거는 박스에 붙일 그거야. 이런 패키지에다가 응. 얘 붙었잖아. 얘처럼 그냥 작게 해도 되겠다. 붙는. 여기다 아. 이렇게 붙이는 거. 아. 얘 되게 크긴 하다, 그치? 조금 커. 응. 아기 사과 보면서 닦아야지, 소희야. 어머 저거 봐. 소희 저거